สะอาด เงางาม ส่งงานเรียบร้อย ลูกค้าพอใจ ไม่ว่าจะเป็นพื้นไม้ พื้นปูน พื้นกระเบื้อง เราก็ขัดได้จ้ะ มื้อนี้เจ๊น้อยรับงานวันเสาร์ แล้วก็ทำเองกับแฟน ขัดอยู่หลายชั่วโมงอยู่จ้ะ เจ๊น้อยก็ทำความสะอาดโซนทั้งห้องครัว ห้องออฟฟิศ แล้วก็ปัด แล้วก็เช็ด เก็บขยะตามโซนเสื้อผ้าจ้ะ พื้นที่เฮาต้องใส่เครื่องขัดก็เพราะว่ามันเป็นรอยรถ รอยคราบดำ และฝุ่นจากงานก่อสร้างสะสมหลายจ้ะ ใส่แค่ผ้าม็อบถูมันบ่ออก เลยต้องใส่เครื่องขัดจ้ะ งานนี้เจ๊น้อยคิดรายชั่วโมง แต่ว่าคิดแพงแน่ เพราะว่าเฮาต้องใส่อุปกรณ์ ใส่เครื่องขัดเนาะจ้ะ แล้วก็อันนี้เป็นร้านค้าหรือบริษัทเนาะจ้ะ เพิ่นบ่สามารถจ่าย 50% ได้ อันนี้คือจ่ายราคาเต็มเลยจ้ะ และมื้อนี้ก็เป็นวันเสาร์ เพิ่นก็ต้องจ่ายเพิ่มขึ้นมาอีก เพราะว่าร้านเปิดจันทร์ถึงศุกร์เนาะจ้ะ ช่วงเวลาร้านเปิดเฮาก็บ่สามารถขัดพื้นได้ เพิ่นก็ต้องยอมจ่ายวันเสาร์ให้เฮาจ้ะ อันนี้ก็ดีสำหรับบริษัทเจ๊น้อยจ้ะ เจ๊น้อยกับแฟนก็ลุยเองเลยงานนี้ แรกๆก็ตกลงกันว่าให้มาเฮ็ดแต่โซนทางร้านค้าเนาะจ้ะ แล้วเพิ่นก็โทรมาบอกให้เฮ็ดทั้งโซนออฟฟิศ ทั้งห้องน้ำห้องครัวให้นำแหน่เด้อ เพิ่นว่า เดี๋ยวเจ๊น้อยจัดให้ตามคำขอค่ะ ไม่เลือกงานไม่ยากจน เพิ่นว่า อันนี้ใส่เครื่องขัดคราบดำที่เป็นรอยรถออกแล้ว เฮาก็เอาเครื่องดูดฝุ่นมาดูดน้ำออก แล้วก็ใส่เครื่องตัวนี้ขัดเอารอยเศษดินเศษทรายที่หลงเหลืออยู่ออกเนาะจ้ะ ขัดสลับกันไปจ้ะ ประมาณ 4 ชั่วโมงจ้ะที่เฮาอยู่ตรงนี้ อันนี้ก็เสร็จเรียบร้อยแล้วจ้ะ เบิ่งดู เงางามบ่พี่น้องเอ้ย สะอาดเหมือนใหม่เลยค่ะ รอยคราบล้อรถสีดำก็ออกเบิด และเศษฝุ่นเศษทรายที่เกิดจากการก่อสร้างก็ออก สะอาดเงาขนาดพี่น้องเอ้ย ทุกขั้นตอนตั้งใจและพิถีพิถัน เพื่อให้ผลลัพธ์ออกมาดี ส่งงานแบบสวยงามและลูกค้าประทับใจ ถ้าเจ้าสิเริ่มต้นเฮ็ดหยังก็ซ่าง ขอให้เจ้าตั้งใจและใส่ใจงานตรงนั้น แล้วผลลัพธ์มันก็สิออกมาดีเอง ฝากไว้ให้คิดจากใจเจ๊น้อยสวีเดน ถ้าชื่นชอบก็ฝากกดไลค์กดแชร์เป็นกำลังใจให้เจ๊น้อยสวีเดนแหน่เด้อจ้ะ